ป้อแม่ปี้น้องศรัทธาญาติโยม ต้านผู้ฟังตังหลายทุกท่านทุกคน ก็มาปบมาปะกั๋นอีกเช่นเคย เป๋นประจ๋ำ ณ ทางสถานีวิทยุแห่งนี้ และทุกวันในเวลาเดียวกั๋นนี้ รายก๋านปกิณกะแห่งธรรมะสัพเพเหระ จากตุ๊เจ้าวัดหนองตองต๋นนี้ ขอบใจ๋เน่อ ขอบใจ๋นักๆ ญาติโยม อันเป๋นตี้ฮักตี้นับถือ ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋นักๆ หลายๆ นั่นคือพลัง เป๋นพลังอันสุดยอด หื้อแก่บุคคลหลายๆ คน นึ่งในนั้นก็คืออาตมาภาพ สอง เจ้าหน้าตี้สถานีวิทยุ บ่ว่าผู้อำนวยก๋านและเจ้าหน้าตี้ทุกท่านทุกคน ตี้ได้ทำก๋านถ่ายทอดรายก๋านธรรมะ เมื่อฮู้ว่าต้านตังหลายติดต๋ามฟังอยู่เป๋นจ๋ำนวนมาก ก็ต่างต๋นต่างคนก็มีก๋ำลังใจ๋ในก๋านจัดรายก๋านต่างๆ ก๋ำลังใจ๋นี่สำคัญยิ่ง ดังตี้เกยอู้เกยจ๋าญาติโยมฟังมาแล้วในวันก่อนๆ ต้านตังหลาย ต่อไปนี้เฮามาไหว้พระรัตนตรัย แล้วเอาพระรัตนตรัยเป๋นสรณะตี้พึ่ง สวดบทโพชฌังคปริตร ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภาท่าน หื้อท่านนั้นได้หายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอหื้อพระองค์หาย ขอพระองค์มีพระสุขภาพพลามัยอันแข็งแรง ขอท่านมีอายุมั่นยืนยาวได้ 120 ขวบเข้าพรรษายิ่งยิ่งขึ้นไป เอาละ ต่อไปญาติโยมตั้งอกตั้งใจ๋เน่อ ไหว้พระรัตนตรัยกั๋น อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ ต่อไปกล่าวกำนมัสการ นะโมตัสสะภะคะวะโต ขอน้อมน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอน้อมน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอน้อมน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะคินี อะริยะยะ ชาติยะ ชาโต นาภิชานามิ สัญจิจจะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสติ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสา โพชฌังเก สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคา มุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุนทัตเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวานะ จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า ระยะนี้ฟ้าฝนยังมีอยู่ ลมก็ยังมีอยู่ เมื่อตะวันวามาจ๋นเถิงปัจจุบันนี้ ปี้น้องญาติโยมต้านตังหลาย ตะวานี้มีโอกาสไปแม่ริม และไปโฮงยา ไปเยี่ยมญาติตี้เจ็บไข้ได้ป่วย ขากลับนั้น เวลาประมาณ 4 โมงเย็นเนี่ย นี่ โอ้ นั่งรถจากโฮงยาตะแงะมาต๋ามคันคลอง เลยโรงแรมมาหน้อยเดียวอะนะ ฝนลงบะบะกว่า มาจ๋นเถิงเขตอำเภอหางดง ฝนก็จางหายไป ฝนตกตะวาแดดออกจะแล่จะแลด เปิ้นว่าฝนตกแดดออก ญาติโยม ถ้าเป๋นสมัยก่อนนี้ ถ้าเวลาใดฝนตกและแดดออก เหมือนอะได้เก็บแมงมันนี่หรอ มันเปิ้นก็จ้างผ่อจ้างสังเกตดูได้ อู้เถิงเก็บแมงมันสมัยเป๋นละอ่อน อี่ป้ออี่แม่บอกว่า เอาขี้เต้าไปตวยเน่อบ่า นี่เหรอ เปิ้นเอาขี้เต้าไปหุยไว้ ตัดตี้เฮานั่งนั่นน่ะ เปื้อบ่หื้อแม่ของแมงมันตั๋วน้อยๆ เข้ามา เอาแมงนี่มันขบแล้วมันคันลูกเนาะ ไปนั่งเก็บแมงมัน ใหม่ๆ มึนๆ ออกตั๋ว เอาเข้าเล่นออกซ้อนเฮย ยุ่มกำปู้กำสามก็มี ก็ม่วนไปอย่าง ก็เอามากิ๋นกั๋นนั่นน่ะ เอาไปขายกั๋นนั่นน่ะ เพราะฐานะตังบ้านของป้อแม่ตุ๊กข์ยากอับจ๋น เตื้อได้มา ไม่จะกิ๋นสักกำได้กิ๋น แม่ไปขายไปซื้อข้าวได้มาแข็ง ญาติโยมนั้นในสมัยก่อน แต่วานี้อยู่ตี้วัดจ๋นเถิง 10 โมง ก่อนจะออกวัดไป ก็ได้มีญาติมีโยมผู้ใจ๋บุญมาร่วมสร้างเครื่องมือการแพทย์เครื่องช่วยหายใจ ไว้ห้องไอซียูโรงพยาบาลหางดง ซึ่งจะตอดผ้าป่าในวันตี้ 31 เดือนตุลาคม พุทธศักราช 2566 เวลาบ่ายโมง แต่ใผจะไปก่อนเวลาก็ได้ กิ๋นงายไปก็ได้เน่อ เจิญเน่อ ญาติโยมเน่อ เขามีโรงทานอยู่นะ อาจ๋ารย์บุรินทร์ กับครอบครัวเปิ้นก็มาตั้งโรงทาน ขอบใจ๋นักๆ มีแม่ออกอำเภอหางดงก็มาตั้งโรงทาน โรงพยาบาลหางดงอีกตั้งโรงทานนี่นะ บางคนก็แจ้งว่าจะทำข้าวหม้อแก๋งหม้อไปจ้วยเน่อตุ๊ลุงเน่อ เออ ขอบคุณ แต่ว่านี่ก็มีผู้ใจ๋บุญมาฮ่วมกิ๋นฮ่วมตาน วันก่อนก็ลูกก๊าของบ้านรักสัตว์ ตี้เปิ้นขายอาหารหื้อแก่แมวและหมานั่นน่ะ มาร่วมได้อยู่ 3,205 ก๋องบุญ คุณมงคล คุณสิริพร นางสาวณัฐธิดา บุตรดวงติ๊บ ถวาย 100 ก๋องบุญ ยายบุญศรี วงศ์ศรี บ้านต้นโจ้ หางดง 500 ก๋องบุญ นายสมบุญ นางพัชรา บุญศรี บ้านต้นโจ้ หนองตองเนี่ย 500 ก๋องบุญ นายนพดล นางรัชนีกร วงศ์ศรี นายตะวัน วงศ์ศรี หนองตอง ต้นโจ้ 500 ก๋องบุญ ต้องขออนุโมทนานักๆ ไว้ ณ โอกาสนี้ เออ แม่ออกตี้โทรว่าวันตี้ 24 25 นั้นน่ะ ตุ๊ลุงอยู่วัดก่อ จะไปตานก่อน เออ อยู่เน่อ อยู่ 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 ท่านตังหลาย อย่าไปลืมเน่อ วันตี้ 31 นี่นะ ร่วมมหากุศลด้วยกั๋น ตอดผ้าป่าเพื่อหาจตุปัจจัย จัดซื้อหาเครื่องมือการแพทย์ เครื่องช่วยหายใจไว้ห้องไอซียู ของโฮงยาหางดง วันนั้นคณะสงฆ์ทุกวัดจะเอาต้นผ้าป่า 87 ต้น มาตั้งเรียงรายมาทำบุญร่วมกั๋น มีตัง อสม. มีตังกำนันผู้ใหญ่บ้าน หน่วยงานราชการ เจ้าหน้าที่ ปี้น้องวัฒนธรรม ผู้สูงอายุนะ หลายหน่วยงานองค์กร ก็จะตอดผ้าป่าร่วมกั๋น ฉะนั้นตุ๊เจ้าจึงขออยากเจริญพรแฟนพันธุ์แท้ มาร่วมบุญร่วมสร้างบารมีด้วยกั๋นเน่อ มาจ้วยกั๋นอนุเคราะห์สงเคราะห์ จ้วยกั๋นมีเมตต๋า หื้อเปื้อนมนุษย์ด้วยกั๋นตี้เจ็บไข้ได้ป่วย มีตางรอดจีวิตอยู่ กับครอบครัว กับผัวกับเมีย ลูกเต้าหลานเหลน ญาติปี้น้อง จะได้ฟังตุ๊เจ้าหนองตองเตสน์ต่อไป ฉะนั้นจึงขอเจริญพรเน่อ วันตี้ 31 ปากั๋นไปนักๆ กั๋นไปกั๋นไปหลายๆ หื้อก๋ำลังใจ๋กั๋นเนาะ แต่ว่านี่ 10 โมง ออกจากวัด มุ่งหน้าไปอำเภอแม่ริม ไปบ้านอ้อย อาตมานี่เกิดบ้านอ้อยเนาะ คนแม่ริม เกิดบ้านอ้อย ในสมัยนั้นบ้านเลขตี้ 9 นี่เหรอ ญาติโยมต้านผู้ฟัง เหตุใดจึงไปตะวา เพราะว่าญาติจะอุปสมบท บวชเป๋นตุ๊เจ้า ก่อนตี้จะเข้ารับไปเป๋นทหาร ในต้นเดือนพฤศจิกานี้ ก็ขอบวชเสียก่อน เพราะว่าขอผ่อนผันมาได้หลายปี๋ละ เพราะก่ำลังเฮียนหนังสือหนังหา ปี๋นี้อายุเข้าวัยเบญจเพสพอดีขอบวช อาตมาก็ไปดูตะวานี่ญาติโยม บ้านอ้อยนี่ญาติกาวงศา มันนัก นับเป๋นญาติกั๋น ก่ายกั๋นไปก่ายกั๋นมา 95 เปอร์เซ็นต์ในร้อย เป๋นญาติกั๋นหมด ฉะนั้นเมื่อมีก๋านมีงานเกิดกับใผเนี่ย ถ้าญาติวงศาเนี่ย โอ้โห มันตึงไปจ้วยกั๋นลุบลับลุบลับ ก๋างเต็นท์ จัดเก้าอี้ ปัดกวาดเช็ดถู แป๋งผามซอประดับ ประดาด้วยดอกไม้ริบบิ้น ตังหลังก็แม่ครัวหนัวนี่หนัวนิก ใส่ผักก็มี กกอันนั้นก็มี เตรียมเยียะกิ๋นเลี้ยงกั๋นตั้งแต่วามาละ ญาติโยมตังหลาย ความสามัคคีนั้นน่ะ บางบ้านบางจองนั้นดีมากๆ มีก๋านมีงานภาพเก่าๆ นี่ยังปรากฏหื้อหัน แต่ก่อนเฮาจะมีปอยน้อย จะมีอะหยังเนาะ มันต้องไปจ้วยกั๋นโลด คนขนมปาดกาเนี่ย เยียะกิ๋นเยียะว่า ต๋ำน้ำพริกนึ่งข้าวกั๋นสนั่นปั่นปื้น แค่หัวกั๋นคะคะเคะเคะ มีความฮักกั๋นฉันพี่ฉันน้อง มีก๋านมีงานจ้วยกั๋น จัดก๋านจัดงาน แต่ว่าไปปะบรรยากาศอันนี้ก็ดีอกดีใจ๋กับหมู่ปี้น้องญาติกาวงศา จ้วยกั๋นแต๊เนาะ วันค่ำคืนฮุ่ง งานบวชสมัยก่อนนี่ คนขนมปาดกั๋น เอาไว้เลี้ยงกั๋น แจกกั๋น แต่ว่านี่ก็ไปเจออย่างอั้น คนตี้บวชอายุได้ 25 ย่าง เขาตกแต่งดารถจะแห่ลูกแก้วอยู่เลย จะขี่ม้าก็กั๋วหลังม้าหักอะเนาะ แห่ลูกแก้ว จะไปเอาลูกแก้วบ้านประมัน แล้วก็จะแห่นาค ดุ ตังวัดก็จะซอ ดุ โอ้ แต่จะม่วนแต๊ ถามป้อเขาอันเป๋นลูกปี้ลูกน้องอาตมา บอกแขกก่อนนะ บอกเปื้อนป๊องก่อน เขาเป๋น 500-600 คนปุ้นตุ๊ลุง โอ้ เอาแต๊โลดนี่ฮะ ก็ม่วนดีถ้าพร้อมนะโยมเนาะ ก็ไปหันแล้วก็จื้นมื่นดี ดีอกดีใจ๋ตวย เขาก็ค้นเอาประเพณีวัฒนธรรมมา วัดบ้านอ้อยนี่อยู่ปุ้นได้ 3-4 ปี๋ก็โลด บ้านอ้อยแต่ใน 1 ปี๋ ศรีบุญเรืองได้ 3 ปี๋ วิหารเปิ้นก็ซ่อมแซมบูรณะใหม่ ถามตุ๊เจ้าหลวงว่าเสี้ยงเท่าใด ล้านป๋ายอะหลวงป้อ จะยกฉัตรเดือนธันวานี่แล้วนะ เห็นหรอ จะปอยหลวงอยู่ แต่ว่ามีสิ่งนึ่งตี้บนวิหารนั้น เป๋นภาพตี้จ๋ำมาตั้งแต่สมัยเป๋นละอ่อน ไปตวยแม่อุ๊ยนะ ไปตวยแม่อุ๊ย ไปวัดไปวา นั้นคือองค์พระประธาน ซึ่งมีกระเบ็ดใบหน้าเนี่ย ญาติโยมอิ่มเอิบดีมากๆ เป๋นพุทธรูป ก่อโดยอิฐหรือปูน ฉาบปูน จ้างในสมัยก่อนได้ก่อประดิษฐ์ประดอเก่ง แต่ว่ามีสร้อยมีดอกมีหยังนะ ก็เรียกว่าน่าทึ่ง ญาติโยมเป๋นธรรมชาติ ใต้ฐานแก้วนะก็มีแม่พระธรณี ลูดมวยผม นี่ก็มีมาเมินนะ ตั้งแต่สมัยเป๋นละอ่อนไปหัน แต่ว่าไปหันนะก็ดีอกดีใจ๋ ตี้เปิ้นบ่ได้แกะ บ่ได้ทำลายสิ่งเหล่านี้ ญาติโยม หลังจากฉันข้าวเรียบร้อย อู้จ๋าปบปะป้อแม่ปี้น้องญาติวงศา มันม่วนใจ๋นะ ศรัทธาตังหลายว่าใหญ่ ปี้น้องเฮาเนี่ย ถ้าอู้ถูกลงต้องกั๋นดี ปะกั๋นตั๊กทายกั๋น ถามสารสุขตุ๊กข์ซึ่งกั๋นและกั๋น เป๋นใยพ่องตุ๊ลุงสบายดีบ่ มึงเนาะ มันม่วนหรอเนาะ ปี้เนาะ ป้าเนาะ อุ๊ยเนาะ เป๋นใยสบายก่อ ไอ้นี่สบายก่อ มันม่วนนะ ฉะนั้นญาติโยมเวลาไปหาญาติปี้น้องเนี่ย มันม่วนดี มันมีความสุขใจ๋ หลังจากนั้นก็เดินตางมาตี้โรงพยาบาลปะแงะ ก็มาเยี่ยมญาติตี้ไปวันนั้นกำละนะ ก็แปลกดีเฮ้ย เปิ้นอยู่ห้องพิเศษ มันบ่อยู่ แต่ถามว่าเป๋นใยมานอนห้องพิเศษ แกก็บอกว่ามันง่อมตุ๊ลุง เตื้อละอ่อนมาเฝ้าเขาหลับเนี่ย ข้าเจ้าก็นอนหลับ กึ๊ดไปเลย มึงกั๋วผีก้า กึ๊ดอย่างนั้น ห้องนี้ได้มีคนต๋ายอะ มันก็ธรรมดา โรงยาเนี่ย เตียงนอนน่ะ มันก็มีคนต๋ายพ่อง บ่ต๋ายพ่องอะกั๋นเนาะ อยู่ห้องมันเรียกกึ๊ดไปเลย มันก็ขอออกจากห้องมานอนห้องรวมเนี่ย แป๋งหน้ากี้หน้าบานหรอก อู้จ๋าได้นะ ไปละ ตุ๊ลุง ไปละ ห้องพิเศษไหนหรอ มันม่วน มันง่อม สู้อยู่นี่บ่ได้ เปื้อนป๋องหลาย นอนคนละเตียงละเตียง ก็ใก้หมอตวย เออ ก็ถูกอี้ อี้เนาะ เยียะเรียบร้อยก็กลับ เนี่ย ตี้ว่ามาหำฝน ต๋ามคันคลองนั่นน่ะ ญาติโยมต้านผู้ฟังตังหลาย เออ เรื่องเจ็บไข้ได้ป่วยเนี่ย เฮาก็บ่ฮู้ว่ามันจะเกิดกับใผคนไหนเมื่อใด เมื่อมันเป๋นเช่นนี้ ก็ขอฝากกับหมู่เฮาตังหลายว่า จะสร้างอะหยังอันเป๋นสิ่งดี อันเป๋นบุญเป๋นกุศล ก็รีบสร้างรีบทำเนี่ย วันเวลามันผ่านไป มันบ่ได้รอคอยเฮา จะไปสืบพูกสืบฮื้อ รอก่อนอย่างอั้นก่อน เออ มันบ่ตันเน่อ บอกเหียบ่ตัน จะเยียะจะทำอะหยังสิ่งดีๆ งามๆ ทำไปเลย จะไปวัด จะไหว้พระ จะสวดมนต์ จะไปกิ๋น จะไปตาน จะไปปฏิบัติธรรมไป ญาติโยม จะไปว่ารอก่อน รอก่อน เฒ่าแล้วค่อยไปนะ เขาเฒ่าแล้วมันปกเค็ก ปกเค็ก นั่งนอนยืนเดินบ่สะดวกละ ขนาดลงนอนยังข้างอกข้างอ้วย นั่งก็บ่ได้เมินละ แข้งขาก็บ่ดีละ สังเกตดูคนเฮาสมัยบ่าเดี่ยวเนี่ย ตังลุ่มนะไปก่อนเปิ้นน่ะ เดินบ่ดึงปกติ ตี๋นมันนึงแบะออกก็มี ญาติโยมลองนึกดูดี เถิงเวลานี้เฮาบ่สามารถตี้จะไปนั่งฟังเตสน์ฟังธรรม เตียวไปหั้นไปนี่ได้สะดวกสบาย ฉะนั้นเมื่อเวลายืนเดินนั่งนอนสะดวกสบาย จะทำอะหยังก็ทำเนี่ย จะไปประมาทเน่อ อันนี้ตุ๊เจ้าขอฝากไว้ เอาละ วันนี้อู้จ๋าเป๋นเวลามาเปาสมควร อายุ วัณโณ สุขัง พลัง